ก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยต้านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ต้านพระครูชลทานพิทักษ์ ดำเนินรายก๋านเป๋นประจ๋ำทุกวันศุกร์ เวลาตี 5 จ๋นเถิง 6 โมง ขณะนี้สัญญาณต้านพระครูชลทานพิทักษ์พร้อมแล้ว เจิญญาติโยมต้านตังหลายได้ฮับฟังก๋านดำเนินรายก๋านของต้านพระครูชลทานพิทักษ์ ตั้งแต่เวลานี้เป๋นต้นไป เจิญญาติโยมตังหลายติดต๋ามฮับฟัง เวลา 6 โมงเถิง 7 โมงก็จะเป๋นต้านพระอาจ๋ารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้า 6 โมงเถิง 7 โมง ต้านพระครูชลทานพิทักษ์จัดรายก๋านแบบออนไลน์ นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ครูบาอาจ๋ารย์ ภิกษุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ตี้ได้ฮับฟังรายก๋านเสียงธรรมแสงอรุณในเจ๊าวันนี้ ส่วนนึ่งก็ขอเจริญพรปี้น้องศรัทธาเฮาเจ้าข้าตังหลาย ตี้ฮับฟังรายก๋านนี้จุ๊ผู้นายคน บ่ว่าจะอยู่แห่งหนต๋ำบลใด เต้าตี้คลื่นได้ไปเถิงต้านตังหลาย ก็ขอเจริญพรจุ๊ผู้นายคน ปะกั๋นวันนี้ตรงกับวันศุกร์ตี้ 12 สิงหาคม เดือน 11 เหนือ ขึ้น 15 ค่ำ เป๋นวันอุโปสถศีล วันนี้เป๋นวันเก๊ากอง ศรัทธาต้านตังหลาย ทำกิจก๋านอันใดก็ดีทุกอย่าง แต่เปิ้นบ่นิยมจะเผาศพ ฟ้าตี๋แซ่งก็เศษดี วันนี้เศษหก แล้วก็ฤกษ์ตั๋วตี้ 23 เศษสันถี ฤกษ์เปิดร้านก๊า ขายของเบ็ดเตล็ด ขายเสื้อผ้า ของสวยของงามในวันนี้ วันนี้เกตตกตี้นอน 9 โมง 9 โมงเถิง 10 โมง 10 โมงเถิงเตี้ยง โอ้ เกือบจะดีตึงวันเลยวันนี้ แล้วก็บ่าย 3 เถิงบ่าย 4 เกิ่ง บ่าย 4 เกิ่งเถิง 6 โมงแมลง เป๋นฤกษ์งามยามดีตี้เฮาต้านตังหลายจะทำกิจก๋าน กิจกรรมทุกอย่างตี้เกี่ยวข้องกับจีวิตประจ๋ำวันของเฮาต้านตังหลาย นอกจากเป๋นวันอุโปสถศีลแล้วก็ยังเป๋นวันแม่ วันแม่แห่งชาติในวันนี้ ก็จะได้นำเอาพระธรรมเตสนา มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง เป๋นธรรมเกี่ยวกับแม่กับลูกเนี่ย ใค่หื้อลูกฮู้คุณของแม่ของป้อ ว่าป้อแม่นั้นมีคุณต่อลูกต่อหลานจาใด ก็จึงได้เอาพระธรรมเตสนาผูกนี้ จะมาเตสน์เตสนาเป๋นทำนองร้อยแก้วหื้อต้านผู้ฟังตังหลายได้ยินได้ฟัง ต๋ามลำดับต๋ามสมควรแก่เวลาสืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมาติมาตาปิตะโลติติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ป้อแม่เจ้าหน้าบุญ อันมีคุณใหญ่กว้างสุดกล่าวอ้างพรรณนา เป๋นเตวาพระเจ้าพระกิ๋นเกล้ายอยม อันเป๋นพระพรหมของลูกเมตตาผูกหัวใจ๋ หาพระองค์ไหนมาเทียบ เอามาเปรียบบ่ได้ ทั่วโลกไตรธานิน อันเป๋นอมรินทร์ผาเสริฐ มีคุณเลิศโลกา แก่บุตราลูกเต้า ขอกราบเกล้าปู๋จา ยอหัตถาน้อมนบ 10 นิ้ว กบวันตายามนี้นา บัดนี้เฮาจักจี้ไขจา ยังเตวบุตราหล่อเบา เรื่องลูกเต้าสายต๋า อันห่วงหาฮักขอด เป๋นสุดยอดหัวใจ๋ บ่ว่าลูกใผ ใผก็ฮัก เฝ้าฟูมฟักผูกพัน นับแต่วันตี้ฮู้เจ้ากิ๋นกูปฏิสนธิ อยู่ ณ หนแห่งห้อง อยู่ในต๊องมารดา อยู่กับพาแม่เจ้า แม่ก็เฝ้าประคอง แม่ก็เฝ้าทะนุถนอม เหื่อใค่น้องอบเอ้า อุ้มลูกเต้าเจ้าปามาน ต้องสมสารอดอยาก ต้องลำบากอดทน จักเตียวหนขึ้นเหนือล่องใต้ จ๋ำเป๋นได้ระวัง กั๋วกะนังล้มต้าว กั๋วลูกเจ้าเมือมอน จักนั่งนอนก็มายินยาก เป๋นตุ๊กข์มากเหลือหลาย บ่ได้ก๋ายต้องเต้า อดอยู่เฝ้าก้าเฮือน ตราบ 9 เดือนมารอด ก๋ำหนดคลอดบุตรา เจ็บต๊องหนาคะค้อย ดากาดก้อยสิ้นลม เลือดไหลสมพาสิ้น เจ็บต๊องดิ้นนอนยัน ปากก็รำพันโอดร้อง ลมเบ่งต๊องตอดก๋าย ลมสวายกำมาสวาด ใจ๋แม่บ่ขาด ก็เต้าใหญ่บัวบอน โตนปะมอนดวงดอก ได้คลอดออกมากาย ยาก็มาฮ้องนา เสียงลูกก็มาดังอู่แวอู่แว เสียงลูกแต๊ดีหลี ความตุ๊กข์หีแม่ก็หมดเสี้ยง นาหม่นเกี้ยงสดใส หันสายใจ๋ลูกเต้า แม่ผ่อเฝ้าดีใจ๋ สุขตี้ไหนจักเต้า หันหน้าเจ้าบุตรา จูบจุมหน้าสองแก้ม ก้อยนอนแอ้มปะเล้าปะลม ป้อนน้ำนมสองเต้า หื้อแก่เจ้าลูกยา มดแมงมาตอมไต่ แม่ก็ไปปัดหนี ปอบ่ได้หลับดีพักผ่อน กั๋วลูกน้อยอ่อนยินก๋าย กั๋วลูกบ่สบายเมื่อยไข้ ก้อยอยู่ใก้ถนอม บ่หื้อผอมอดอยาก ข้าวน้ำหากหุงหา ยื่นตี๋นนา ป๊าตี๋นใหญ่ หามาใส่เลี้ยงดู เฝ้าอุ้มชูกล่อมเกลี้ยง เงินหมดเสี้ยงหิหา ยามบุตราเมื่อยไข้ ฮ้องร่ำไห้เววา ย้อนก๋ายาหนาวสั่น ป้อแม่ก็บอกบากบั่น อุ้มปาไปยุกยาหาหมอ เดิกดื่นแต๊หนอ บ่ค้านบ่สะต้านอันใด รีบเร็วไวกล้ากาด กั๋วไข้มาปาดอินทรีย์ กั๋วจีวีลูกน้อย จักกาดก้อยวำวาย กั๋วหน่อนายม้วยมอด ปอละตอดตุ้มปา ก้อยยุกยาอยู่ใก้ จ๋นลูกได้สวัสดี จ๋นอ้วนปีเติบใหญ่ เอาใจ๋ใส่คืนวาน สัพพะอันกู้สิ่ง เสื้อผ้ามิ่งอาภรณ์ ก่อนหลับนอนผ่อยื้อ ผ่อลูกหื้อป๊นภัย อยากอันใดก็ยื่นปอน ยามลูกอ่อนก็เอาใจ๋ บ่หนีไก๋กล้าพราก ยอมตุ๊กข์ยากกากั๋นก๋าย เปื้อญิงจายลูกแก้ว หื้อผ่องแผ้วเจยบาน ทนทำงานเหนื่อยล้า หลังสู้ฟ้า หน้าสู้ดิน เหงื่อใค่รินไหลอาบหน้า นุ่งเสื้อผ้าเหม็นเหื่อเหม็นไค ทนสู้ไปบ่เศร้า ก็เปื้อลูกเต้าคิงเฮา งานหนักก็เอา งานเบาก็สู้ ทนก็กู้ปูตาง หาสตางค์ส่งลูก กึ๊ดปันปลูกภาคเฮียน ส่งลูกเฮียนเขียนอ่าน หื้อจบผ่านปริญญา มีวิชากับตั๋วเป๋นฮาว ขัวไปนา หื้อลูกหน่อหล้าได้เดิน ฮู้หาเงินค่ำเจ๊า ต๋ามลูกเต้าวอนขอ ก้าเทอมหนอหอเจ้า ก้าน้ำเหล้าก้าไฟ โอนส่งไปครบถ้วน บ่หื้อฮวนขาดหาย เหงื่อย้อยกายตุ๊กหยด เปื้ออนาคตหน่อเนา หื้อลูกเต้าญิงจายได้สุขสบายไปนา บ่ต่ำจ๊าทาลน ป้อแม่แม่ก็ทนกู้อย่าง ทนอาบเหงื่อต่างน้ำ ใบนาคล้ำดำกราน ทนทำงานตังไก๋และไกล ก็เปื้อหื้อได้เงินมาเยียะสวนเยียะนาข้าวโพด งานหนักโยดเหลือหลาย ได้เงินหมายก็เมียดไว้ เจ้าใจ๋ใจ๊อดออม ป้อแม่ก็ยอมอดตุ๊กข์อดยาก ยอมลำบากระกำ เปื้อองค์คำในใจ๋ เจ้าอยากได้อันใด รถเครื่อง รถมอเตอร์ไซค์คันใหญ่ รถรุ่นใหม่มาแรง ราคาแปงหลายหมื่น หลับมากู้หลับตื่นวอนขอ โทรศัพท์หนอโน้ตบุ๊ก ป้อแม่ก็ตุ๊กข์ก็ยอมอดทน สู้ดิ้นรนซื้อหื้อ ฮักหมื่นตื้อเออออ บ่หื้อหน่อลูกเต้าได้หม่นเศร้าเสียใจ๋ เหนื่อยเปียงใดก็บ่หวั่น ขอลูกหมั่นภาคเพียร ตั้งใจ๋เฮียนแน่วแน่ ดังป้อแม่ตั้งใจ๋ บ่ทะไหลดื้อด้าน บ่เกียจคร้านแช่เชือน ตั้งใจ๋เฮียนหื้อจบ บ่หลีกหลบหนีแอ่วก๋านเฮียน บ่แผ่วติดไอ ตั้งใจ๋ไปอ่านนับ จ๋นได้ฮับปริญญา มีงานมารองฮับก๋าน งานทรัพย์มั่นคง มีชมยุงกู้เฝ้า มีลูกเต้าครอบครัว บ่หมองมัวต่ำก้อย มีหลานน้อยเจยจม บ่หมองตรมว่าเว โอละเหโศกัง นี่ก็คือความหวังป้อ ความหวังแม่ ขอได้แต่สมใจ๋ บ่หวังอันใดจากลูกเต้า ป้อแม่ก็เฝ้ารอคอย บ่เลื่อนลอยเป๋นอื่น เต้านี้ก็จื้นกระมน แต่ลูกบางคนนั้นเล่า เกิดมาเป่ามาดาย เป๋นลูกวอดวายยอดแย่ ค้ำป้อค้ำแม่มารดา ลูกเตวดาใบบอด บ่กึ๊ดรอดหันคุณ บ่ก้ำจุนป้อแม่ ชอบเอาแต่ใจ๋ตั๋ว บ่เกรงกั๋วต่อบาป มาเป๋นคนหยาบทารุณ เนรคุณได้ตึงจ่มตึงด่า ป้อแม่อุตส่าห์เลี้ยงดู เฝ้าอุ้มชูฟูมฟัก ตี๋นเต้าฟักส้มป่อย บ่หื้อถอยปาลา เฝ้าเลี้ยงมาจ๋นใหญ่ เอาใจ๋ใส่ตักเตือน หื้อฮ่ำเฮียนเขียนอ่าน ซ้ำมาบ่เอาถ่านสักกำ คบเปื้อนลำม่วนเล่น สู่ตางเส้นอบาย ติดเกมออนไลน์อินเทอร์เน็ต ติดต่อเซ็ตเฟซบุ๊ก เปื้อนเป๋นปุกหน้าจอ เฮียนก็มาติดลอก็บ่แก้ ทำท้อแท้กลับคำ ทำระยำงามนา ทำเก่งกาเสเพล ทำเกเรสวกกา ปากั๋นไปเสพยาบ้าและยาอี สูบบุหรี่กิ๋นเหล้า ปากั๋นเข้าผับ เข้าบาร์มั่วสุมยากังแก๊น เป๋นเด็กแว้นอันธพาล มีสันดานหยาบจ๊า ถือมีดพร้าซามูไร ยกพวกไปตี๋ต่อย ทำตั๋วถ่อยระอา ป้อแม่ด่าตุ๊กข์ย้อน ตุ๊กข์สะต๊อนหัวใจ๋ น้ำต๋าไหลย้อยอาบ ตุ๊กข์ขนาบเสขา เจ็ดน้ำต๋าบ่ผ่อน ย้อนลูกห่อนบ่ฟังกำ เสี้ยงแนะนำสอนสั่ง บ่เป๋นดังใจ๋หวัง โอยตุ๊กขังแต๊ตั๊ก ลูกถูกพักก๋านเฮียน ครูโฮงเฮียนแจ้งบอก ถูกไล่ออกรีไทร์ ใจ๋แม่วายแทบขาด หมดโอกาสวอนขอ โอละหนอลูกแม่ ทำตั๋วแย่สิ้นดี ทำอัปรีย์เสียท่า ถูกเขาว่าเตียนควร เป๋นขจวนป่าป้าน มาอยู่บ้านนอนอยู่บ่ดาย กิ๋นข้าวงายแล้วก็ลุกแอ่ว บ่กึ๊ดเสียวเยียะก๋าน เอาแต่ผานกิ๋นเล่น มักเปิบเต้นเฮฮา ลานสกาบาร์เทค เป๋นคนเล็กวีไอ ขี่มอเตอร์ไซค์ชอปเปอร์ ดังแต่เนิ่นคืนวัน เสียงเนืองนันสะต๊าน ดังไขว้บ้านจานเมือง บ้านใก้เคียงก็มาแจ้งมาด่า ขับรถฝ่าไฟแดง บิดรถแซงขว้างขวด ถูกตำรวจกักขัง ทำต๋าปังหม่นเศร้า เป๋นตุ๊กข์เจ้ามารดา ป้อแม่ก็ปากั๋นมาจ้วยแก้ หมดแต่แลหลายปัน ก๋างคืนเป๋นนกจันทร์ ก๋างวันเป๋นนกเก๊า แม่แบมือเต๊า แอ่วขอสตางค์ ปากเสียงดังข่มขู่ จะลบหลู่บุตรี บุพการีเหนือเก๊า หื้อโศกเศร้าช้ำใจ๋ ถ้าวันไหนหดหู่ คนบ่อยู่บ้านจอง ก็ลักเงินทองของเขา ไปซื้อกิ๋นเหล้าเมายา เมาแล้วก็มานอนบ้าน จ๋าปากต้านอึงอัง เปิดเพลงดังดึกดื่น กวนคนอื่นหลับนอน ไหวสั่นคลอนปวดเกล้า อกต่ำเข้ามาต๋า ใผว่าจ๋าก็บ่ได้ ทำโขดไม้ใหญ่โต อกปุโธลูกแม่ นอนหลับแจ้ตื่นควาย ต๋าวันสายเกิ่งฟ้า ลุกล้างหน้ามากิ๋น เป๋นอาจิณก๋ำเนิด สั่งมาเกิดล้างผลาญ เรื่องเวียกก๋านบ่กึ๊ด ทำจีวิตสันดาสำราญ ติดสันดานขี้คร้าน ใผก็มาก๊านสั่นหัว ชอบทำตั๋วเลิศล้ำ บ่เป๋นลูกก้ำลูกกูล บ่เป๋นลูกบุญหนุนเต้า เป๋นลูกขี้เหล้าเมายา ลูกเตวดาของแม่ หันท่าแน่บ่ไหว กุ้มหัวใจ๋เหลือขนาด ตัดบ่ขาดสายใย จะฮ้ายเปียงใดก็ลูก เหมือนขี้มูกกับฮูดัง จะฮ้ายจะจังจะเคียด ก็สายเลือดของตั๋ว อดทนหนัวอยู่เฝ้า ย้อนว่าฮักเจ้าดวงฤทัย หื้ออภัยแก่ลูก บ่กึ๊ดผูกลำเค็ญ อาจเป๋นกรรมเป๋นเวรแต๊ไส้ ตี้ป้อแม่ได้ทำมา ในอดีตาปางก่อน มาไล่ต้อนตวยตัน เกยตัดบันกำราบ เกยขนาบราวี บุพการีตี้ไว้ หื้อต้านได้ต้อมตม หื้อระทมหม่นไหม้ น้ำต๋าได้ไหลตกตุ๊กหัวอกลำบาก กรรมนี้หากมาแลง มาสำแดงตอบสาย มาต้องพ่ายต่อจ๋น มาบั้นดลเมื่อซ้อย มีลูกป้อยเหลือกำ บ่แยงยำน้อมนบ บ่เคารพยำเกรง ชอบข่มเหงข่มขู่ป้อแม่อยู่คืนวัน สมบัติอันหลายแหล่ตี้ป้อแม่สร้างมา ตังไฮ่นาป๋าตั้ง ปอบ่เหลือบ่ค้าง ผลาญจ๋นเหียหมดเลี้ยงเกี้ยง ผลาญจ๋นเสี้ยงหมดก่อน นี่แหละหนอหนุ่มเฒ่า ป้อแม่เจ้าศรัทธา เวรกรรมนี้นาเตี้ยงแต๊ บ่มีแม้แปรผัน ยอมเหหันตอบสาย คือได้ฮ้ายและดีทันท่วงที จาตินี้บ่อาจลี้หนีหาย กรรมเวรหมายปุ้งจวด ติดจรวดอาพีจี โตยไต่ขอบบุหรี่ม้วนรอบ สนองตอบเร็วปัน ปัจจุบันตันเหตุ ปฏิเสธก็ตึงบ่ได้ ดังพระตี้ไวตรงญาณ ตรัสมาเมินนาน ขวบเข้าน้อมใส่เกาวันตา ว่ากัมมุนา วัตติโลโก พระพุทโธตรัสจี้ ว่าสัตว์โลกนี้เป๋นไปต๋ามกรรม อันจงจ๋ำธรรมไว้ ใผนั้นใส้ทำดี กตัญญูกตเวที ป้อแม่ย่อมบ่มีแย่อับจ๋น บ่ขัดสนลำบาก บุญนั้นหากเกื้อหนุน บ่ตกสูญต่ำจ๊า แม่นจักก๊าจักขาย ก็สมหมายเรื่องรุ่ง ดังใจ๋มุ่งอัตถา แม่นมีบุตราใหญ่น้อย ก็อยู่ถ้อยฟังกำ มีคุณธรรมล้ำเลิศล้ำ เป๋นลูกก้ำลูกกุล มาเจือจุนจ้วยก้ำ เมื่อล่วงล้ำภัยมาร จากคนพาลกาหยาบ สันดานบาปเลวทราม ชอบประณามยามหมิ่น พระเจ้าขิ้นของตั๋ว ยืนงำหัวงำเกา ป้อแม่เจ้าบ่เกรง ชอบข่มเหงดุด่า จ้างชอบว่าปะปาน ชอบรำคาญคนเฒ่า หื้อป้อแม่เจ้ากั๊ดอก น้ำต๋าตกกั้งใก้ ป้อแม่ใจ๊เยียะก๋าน ก็มาทำโง่นงานดักดื้อ ทำจื้อกื้อบ่ไป เอาแต่ใจ๋ตั๋วเก่า ป้อแม่เล่าจ๋าสอน ทำหน้างอนบ่เข้าใก้ ว่าหยังก็ตึงบ่ได้โต้เถียง ทำเอกเสียงเข้าใส่ ทำใจ๋ใหญ่ไว้เวร แป๋งหน้าเอ็นเย่อหยิ่ง ลืมตุ๊กสิ่งตี้ผ่านมา ลืมมารดาป้อแม่ตี้เกยแผ่จุนเจือ หลงผัวหลงเมียเหียจ่อย เลี้ยงลูกน้อยบุตรตัง ละตางหลังเป๋นหย่อมหญ้า เอาตางหน้าเป๋นไป ละวงใหญ่แก่เฒ่า ป้อแม่เจ้าโศกา อนาถาลำบากหา เลี้ยงปากสู้ทน ลูกกี่คนกี่คน ป้อแม่ก็เลี้ยงได้ บ่หื้อได้มองผ่าน น่าสงสารหดหู่ ลูกเป๋นหมู่หลายคน บ่เวียนวนแวะแว่ เลี้ยงป้อแม่บ่ได้ เจ็บป่วยไข้ก็บ่มาดู ลูกอกตัญญูแบบนี้ กรรมมันตึงบ่ลบลี้ลบเลือน โกงกรรมโกงเกวียนเตียวไต่ เหมือนฮอย ฮอยล้อใหญ่พันพัว โตยฮอยตี๋นงัวจักลาก บ่ปัดผ้าไกลกลาสักวันนา เป๋นแน่กรรมย่อมแว่ตวยตันแล้ว สักวันเจ้าก็จักฮู้ เจ้ากิ๋นกูก็จักหันนะ จักใจ๋ตันลำบาก บ่จ้างปากได้จา เมื่อน้ำมาท่วมปาก ฮู้ตั๋วหากก็สาย ใจ๋สลายเกินแก่ เหมือนถูกแป้สายไฟ เยียะจะใดหื้อป้อแม่ กรรมเวรแน่สัจจัง จักคืนหลังจะใจ๋หื้อเฮาได้จะนั้นแลนา มวลศรัทธาใหญ่น้อย จุ่งกึ๊ดถ้อยฟังลา ต้านมีมารดาป้อแม่ ต้านเกยแว่เลี้ยงดู ได้ก๊ำจูอยู่ใก้ ต้านเกยได้ดูแล ได้เทคแคร์ใจ๋ใส่ ได้ถามไถ่อู้จ๋า เกยห่วงหากึ๊ดฮอด เกยกึ๊ดลอดห่วงใย เกยอันใดไหมเล่า แก่กิ่งเก๊าองค์เอย เหมือนป้อแม่เกยหยิบหื้อ เกยมีหื้อเล่าลา ขอบรรดาเฮาต้าน ได้กึ๊ดอ่านทวนนำ หากยังบ่ได้กระตำดังกล่าว ก็ขอเอิ้นเป่าหื้อรีบกระตำ คณะองค์คำเหนือเก๊า ป้อแม่เจ้าจีวา ยังมีวิญญาบ่จาก มีลมหากหายใจ๋ อย่ารอนานไปเนิ่นๆ ป้อแม่เปิ้นหมดลม ทำตรอมตมหมองไหม้ ร้องร่ำไห้อาวรณ์ แสดงละครปิดฉาก เป๋นเรื่องหากนาคำ กึ๊ดแล้วนำสังเวช นาสมเพชแต๊แลนา ดังอาตมาเตสน์เตสนา บอกหื้อต้านอย่าได้ด้านดื้อ มีป้อมีแม่ก็จุ่งไปแว่ ไปยื้อไปใจ๋หา อันใดป้อแม่มักและกิ๋นอยู่ก็หื้อ ลูกกิ๋นกูเอาไปยื้อผ่อ หื้อป้อแม่ได้สองเจ้าหน่อ ได้สุขสบายใจ๋นั้นแลนา ดังอาตมา ได้เตสน์เตสนามานี้บ่หยาดจะแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมดวงจื้อว่าลูกเตวดา ก็บังคมสมเร็จเสด็จ ต้านผู้ฟังตังหลาย ได้ยินได้ฟังพระธรรมเตสนา ดวงจื้อว่าลูกเตวดา ก็เป๋นตี้บัวระมวลจบลงไปแล้ว ในเนื้อหาสาระของพระธรรมเตสนาผูกนี้ ได้อู้เถิงป้อแม่ได้เลี้ยงดูเฮาต้านตังหลายมา ทีนี้เฮาต้านตังหลายอันเป๋นลูกเต้า ก็จักได้ผ่อเฝ้าตอบบุญแตนคุณป้อคุณแม่ ถ้าใผมีป้อมีแม่ ก็หื้อผ่อกอยต้าน เปิ้นอยากอันใดก็ซื้อหื้อกิ๋นเหีย เมื่อจีวิตเปิ้นยัง เมื่อฮูดังเปิ้นสาบ ถ้าจีวิตก็บ่ยัง ฮูดังก็บ่สาบ เฮาจะกึ๊ดกิ๋นดาตานหื้อเปิ้นนั้น ถามว่าแน่นใจ๋ก่อ ก็แน่นนึ่งเก่า ตี้ได้กึ๊ดกิ๋นดาตาน แต่ว่ายังบ่เต้า เอาไปหื้อเปิ้นเมื่อมีจีวิตอยู่ วันนี้เป๋นวันแม่แห่งชาติ ก็จึงได้เอาพระธรรมเตสนาเรื่องลูกเตวดา มาหื้อต้านตังหลายได้ยินได้ฟัง คนตี้มีลูกมีหลานก็หื้อนำเอาไปสั่งลูกสอนหลาน คนตี้เป๋นลูกเป๋นหลานก็หื้อนำเอาไปพินิจพิจารณา เอาไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผมัน เพราะว่าก๋านตอบบุญแตนคุณป้อคุณแม่เนี่ย ถ้าบ่ทำเมื่อเปิ้นยังคนเนี่ย เอามาทำเมื่อเปิ้นเสี้ยงจีวิตไปแล้วเนี่ย ถามว่ามันได้ผลนักก่อ ถ้าทำต๋อนเปิ้นจีวิตยัง ต๋อนฮูดังเปิ้นสาบ กิ๋นได้ไปได้เนี่ย อันนี้จื้อว่าตอบบุญแตนคุณและมีคุณนัก ถ้าเมื่อเปิ้นเสี้ยงจีวิตลงไป เฮาก็ทำบุญสุนตานหาเปิ้น มีคุณรองลงมา รองลงมาแถมน้อยนึ่ง ฉะนั้น ใผมีป้อมีแม่อยู่ก็หื้อปากั๋นกึ๊ดร่ำต๋ำสร้าง ซื้อเสื้อผ้าไปอย่างวันนี้วันแม่ ซื้อเสื้อผ้า ซื้อผลหมากรากไม้ อันใดตี้แม่บ่เกยกิ๋น ก็ซื้อไปหื้อเปิ้น อันใดตี้ป้อแม่สาบบ่ได้ ก็บ่ต้องซื้อไปหื้อเปิ้น จะเป๋นกรรมต่อเฮาต้านตังหลาย อันใดตี้เปิ้นสาบได้ เพราะว่าป้อแม่ใผป้อแม่มันนี่ เฮาย่อมจะฮู้ดี คนเป๋นลูกเนี่ยย่อมจะฮู้นิสัยใจ๋คอป้อแม่ว่า อันใดกิ๋นได้ อันใดกิ๋นบ่ได้ บ่ใจ้ว่าป้อแม่สาบทุเรียนบ่ได้ ปากั๋นซื้อทุเรียนไปหื้อเปิ้น อันนี้จะเป๋นกรรมแถมอันนึ่ง เพราะฉะนั้น อันใดตี้เปิ้นกิ๋นได้ อันใดตี้เปิ้นชอบเปิ้นอย่างนี้ก็หื้อปากั๋น ซื้อไปหื้อเปิ้นได้กิ๋น อันใดตี้เปิ้นบ่เกยกิ๋น เป๋นต้นว่าหน่วยอะหยังก็ต๋ามตี้บ้านเฮาเมืองเฮาบ่มี ตี้บ้านเฮาเมืองมี บ่าน้อยหน่า บ่าน้อยแหน่พ่อง บ่าลำไยพ่อง บ่าม่วง บ่าผาง อันหมู่นี้บ้านเฮาเมืองเฮามี อันตี้บ้านเฮาเมืองเฮาบ่มีเนี่ย ซื้อหื้อเปิ้นกิ๋น ยามเมื่อจิตยังดังสาบนี้ วันนี้ก็ได้นำเอาพระธรรมเตสนาผูกนี้มาเตสน์เตสนาหื้อต้านตังหลายได้ฟัง เพราะว่าเนื่องด้วยว่าเป๋นวันแม่ แม่ของเฮาต้านตังหลายนี่นะ ต้านตังหลาย มีคุณธรรมอยู่หกประก๋าน คุณธรรมของแม่หกประก๋านนี่มีหยังพ่อง มี หนึ่ง อุ้มบ่หนัก สอง ฮักบ่ลวง สาม ห่วงบ่เลิก สี่ เบิกบ่คิด ห้า ผิดบ่แค้น หก ต๋ายแตนได้ หกอย่างนี้เป๋นคุณธรรมของแม่ อันตี้นึ่งนี่อุ้มบ่หนัก ตั้งแต่เกิดมานี่นะ บ่หันป้อแม่คนใดตี้จะจ่ม บ่ไหวละ อี่นี่บ่านี่หนักดีหนักง่าว กูตึงบ่อุ้มละ บ่มี หนักก็จ๋ำเป๋นได้อุ้ม เบาก็จ๋ำเป๋นได้อุ้ม อันนี้เป๋นคุณธรรมของแม่ประก๋านนึ่ง เมื่อเฮาอยู่ในต๊องเนี่ย เปิ้นอุ้มมาเถิง 8 เดือน 9 เดือน ใหญ่ขึ้น ใหญ่ขึ้น อาตมาเกยถามคนตี้มีต๊อง ว่า สูมาเต๊อะ หนักก่อ แม่ก็บอกว่า มันก็บ่หนักนะตุ๊เจ้า มันก็อยู่ของมันไปเรื่อยๆ เรื่อยๆ เรื่อยๆ นี่เฮ้ย แต่ว่าหนักก็บ่หนัก พอเกิดมาแล้ว ก็ได้อุ้มแหม ป้อนี่จะได้อุ้มน้อยตี้สุด เพราะลูกจะติดแม่ไปนัก เพราะป้อไปเยียะก๋านทำงาน มาลุกก๋านลุกงานมาอาบน้ำแต่งตั๋ว ก็จะมาจูบจมดมแก้มลูกเตื้อนึ่ง แล้วก็เข้าหลับเข้านอน วันพูกก็ไปเยียะก๋านแหม คนตี้อยู่ตวยลูกนักตี้สุดนี่คือแม่ คือแม่ แต่ตรงกั๋นข้ามสมัยเนี้ย แม่ก็ได้ ป้อก็ได้ ละหื้อลูก ละลูกหื้อแม่ หื้อป้อ หื้อปู่ หื้อย่า หื้อต๋า หื้อยาย มีหน้าตี้เกิดมาอย่างเดียวแล้วบ่ได้เลี้ยง เถิงจะใดก็ต๋ามเนี่ย แม่นี่มีคุณธรรมตี้ว่ามาเนี่ย คืออุ้มบ่หนัก อุ้มบ่หนัก อุ้มบ่หนัก เถิงแม้ว่าสมัยนี้เฮาต้านตังหลายเนี่ย จะได้หัน คนบ่ได้เลี้ยงลูก แต่ก่อนนี้อุ้มขี้ ขี้ข้าง ลูกจะเยี่ยวจะถ่ายจะหยังก็ลงขี้ข้างตั๋วเก่า บ่าเดี่ยวนี้ยังแควนน้อย มีผ้าฮอง คนแต่ก่อนว่าผ้าอ้อม คนสมัยใหม่ว่าแพมเพิร์สเนี่ย แพมเพิร์ส มันก็เป๋นผ้า เป๋นสำลี เป๋นหยังเนี่ย เป๋นใย แต่มันดูดซึบ ดูดซับ ดูดซับซึมเอาน้ำ น้ำตี้ออกจากตั๋วลูก อาจ๋มกา มุตตะกา ออกจากตั๋วลูกนี่ มันจะซึมซับเอาไว้ บ่หื้อมันไหลลงขี้ข้างแม่ บ่หื้อมันไหลลงขาลงแข้งของลูก ซึ่งจะทำความสะอาดยาก เขาก็เอาผ้าตังหลายเหล่านี้มาใส่หื้อลูกหื้อเต้า แล้วก็เกือบจะบ่ได้อุ้มละ มันมีอะหยัง ถุงอะหยัง ถุงอะหยังอยู่ตังหน้า เอาเข้าฮ้วง ละไหล่ตั๋วเก่า ป้อแม่ แล้วก็เอาสายมามัดแป้ไปตังหลัง เอาลูกเข้าจ่อมตังหน้า ถึงแม้ว่ามันบ่ได้อุ้ม เอาใส่ตังหน้า ก็บ่มีแม่คนใดนะ ตี้ว่า โอ้ หนัก เบาละ ขอเปลี่ยนกับพ่องเต๊อะสู มันหนัก ไอ้น้อยเนี่ย อี่น้อยเนี่ย อย่างว่าหนักแต๊นักว่า มันบ่มีแม่คนใดตี้จะว่าหนัก หนักก็จ๋ำเป๋นได้อุ้ม พอไห้มาแล้ว บ่ฮู้ เจ็บหัวมัวต๋า เจ็บแข้งปวดขา เจ็บต๊อง อยากกิ๋นนม อยากกิ๋นข้าวหยัง บ่าก้องว่าไห้เต๊อะ ก็ปากั๋นหอบกั๋นอุ้มมาละ นี่เป๋นคุณธรรมประก๋านตี้นึ่ง อุ้มบ่หนัก อันตี้สอง ฮักบ่ลวง ป้อแม่นี่ฮักลูกฮักเต้า เปิ้นมาบอกหื้อลูกมึงนะ มันบ่ดี ไปคบเปื้อน ไปจี้ไปปล้นเปิ้น ไปกิ๋นหยูกกิ๋นยา ไปเมาเหล้า ก๋ำมีดก๋ำพร้าไปฟันเปิ้น โอ้ มันบ่ใจ้เป๋นตาลูกเฮานะ มันเป๋นตาเปื้อนมันนะ มาจวนมันไป อันเนี้ย ฮักบ่ลวง ฮักลูกฮักเต้านี่ฮักตึงบ่ลวง คนอื่นตี้ว่าฮัก ฮัก ฮัก ฮักเนี่ย ลองเอาถ่านไฟแดงนั่งคดถวายหงายอุ้งตี๋นตึงแม่ญิงก็จายนะ เอาถ่านไฟแดงมายองสันขา แล้วผ่อมันจะปัดของใผก่อน มันจะปัดของคนฮักก่อน ก็ว่าปัดของมันก่อน ปันนับปัน ร้อยนับร้อย สิบนับสิบ มันก็จะปัดของมันก่อน เพราะว่ามันฮ้อน มันตึงบ่ยอมปัดของคนตี้มันฮักก่อน เพราะฉะนั้น เขาจะจี้ว่ามันฮักเฮาเนี่ย มันฮักแบบลวงๆ อันตี้ว่าฮักจ๋นต๋ายแตนได้อย่างนี้นะ โอ้ มีน้อย มีน้อย มีน้อยนัก ร้อยจะมีเหียสักคนสองคนตี้ฮักแบบนี้ เพราะว่ากรรมเก่าสร้างฮ่วมกั๋นมา จึงฮักแบบบ่ฮู้ กิ๋นหยังมาละกำน้อย ของกิ๋นอี่แม่เอาไว้ในตู้ ในเต๋าไฟหั้นเน่อ ก็ไปเซาะกิ๋นอยู่ ถ้าบ่ได้กิ๋นตังนอกมา ถ้ากิ๋นมาแล้วก็อิ่มแล้วก็ตึงบ่ตอบบ่เติบเนี่ย เข้าในเฮือนก็ซุกหัวนอน อันนี้ป้อแม่เนี่ยห่วงลูกเต้าบ่เลิก ห่วงลูกบ่เลิก ห่วงบ่เลิก เพราะหยังเถิงห่วงบ่เลิก เพราะว่าความฮักของป้อแม่เนี่ย กับลูกเต้าเนี่ย มันมีนัก มันเป๋นสายใยผูกพันกั๋นมา อยู่ในต๊อง 8 เดือน 9 เดือน ใหญ่ขึ้นมาแล้วก็ยังห่วงอยู่บ่เลิก จ๋นใหญ่เป๋นซาวป๋ายละ 24 25 แล้วก็ยังห่วง ห่วงบ่เลิก เพราะหยังเถิงห่วงบ่เลิก ก็เพราะว่าฮัก ฮักลูกฮักเต้าตี้มาเกิดกับ ก็เลยห่วงบ่เลิก อันตี้สี่ คุณธรรมของแม่เนี่ย เบิกบ่คิด เพราะว่าหันใผนะว่า วันนี้มึงเอาตางค์อี่แม่ไป 500 มันพูดว่าเฮือมาซ้ายเนี่ย มันบ่ลำมีใผนะ ตี้จะอู้อี้ จะเอาเต้าใด จะเบิกเต้าใด บ่มีก็ต้องหา บ่มาก็ต้องเซาะละ เบิกบ่คิด เบิกเต้าใดก็ตึงบ่คิด อย่างเฮาจะหันได้ว่า บ่าเดี่ยวเนี้ย ผู้สูงอายุ 50 60 60 ขึ้น 60 70 80 90 บางพ่องนี่ได้เงินเบี้ยยังชีพตั้งแต่ 60 มาละ บ่าเดี่ยวจ๋นบ่าเดี่ยวนี้พอ 80 อายุ 60 มาเถิง 70 ได้ 10 ปี๋ 70 ไปเถิง 80 แม่แหม 10 ปี๋ บวกกั๋นแล้วเป๋น 20 ปี๋ตี้แม่อุ๊ยป้ออุ๊ยเนี่ย ผู้เป๋นป้อเป๋นแม่ ได้เบี้ยยังชีพมา ถามบางคนนี่ได้ใจ๊ก่อ บ่ได้ใจ๊ ลูกบอกหื้อหน่วยงานของรัฐโอนเข้าบัญชี ลูกเอาไปใจ๊เหีย ปะตกปะเตี้ยง เวลาป้อแม่ถามว่าจะใจ๊หยังบอก จะเอาหยังบอก เฮาเปิ้งจะซื้อหื้อ ก็มึงเอาตางค์อี่แม่อี่ป้อไปใจ๊เหียเสี้ยงไอ้ล่าเหย ไปเยียะได้ โอ้ย อี่แม่เหย ต้องก๋านบ่ได้บอก เฮาตึงจะหื้อ แต่บ่าเดี่ยวนี้มันบ่มีเตื้อ ป้อแม่จะเอาไปซื้อหยังก็เลยบ่มี บ่ซื้อ บ่ได้ซื้อ อันนี้เบิกบ่คิด แล้วก็บ่ถามหาตวยนะ มึงเอาตางค์อี่แม่ไปเมื่ออั้นวันตี้นั้น เอาไปต๋าอั้น บ่ได้คิด บ่ได้คิด จะเบิกเต้าใดก็หื้อ เอาไปซื้อหยังก็หื้อ ถ้ามีเนี่ย ถ้ามีนี่ตึงหื้อ นี่เบิกบ่คิด ผิดก็บ่แค้น ผิดบ่แค้นนี่จาใด เวลาลูกเต้าเข้าปั้นเนี่ย เมามา หรือบ่ม่วนใจ๋ตังนอกตังป้างมานี่ ผิดเต็มตี้นะ ตี้ว่าลูกตี๋ป้อตี๋แม่ เยียะหื้อป้อหื้อแม่นะ บ่เกยมีป้อแม่ไหนตี้จะแค้นเคืองลูก บ่าตั๋วนี้นะ เออ อย่างเก่งก็จ่มเถอะ ลูกค้ำลูกงำมาเกิด มันเป๋นกรรมเป๋นเวรของเฮาเว้ย มันจะเยียะจาใด เออ หื้อกรรมหื้อเวรฮับไปอะ นี่ผิดบ่แค้น บ่มีป้อแม่คนใดว่า โอ้ บ่าตั๋วนี้มันยังได้ปะล่ำปะเหลือ มันยังมาก้ายมาแก๊นหื้อแต๊หื้อว่า มันบ่มีใผแค้นนะ ป้อแม่ ผิดบ่แค้น อันตี้หกนี่ ต๋ายแตนได้ ลูกเจ็บลูกป่วย เอารถเครื่องไปก้นไปล้ม มัดแข้งห้อย มัดมือห้อยอยู่โฮงยา ป้อแม่ใจ๋ปอจะขาด ถ้าหื้อเจ็บได้เป๋นได้เนี่ย จะเจ็บแตนลูกแหมซ้ำ จะเจ็บแตนลูกแหมซ้ำ จะลงสุดไปเนี่ย ถ้าลูกจะเสี้ยงอายุ ใก้จะเสี้ยงอายุเนี่ย ถ้าเป๋นไปได้นะ ป้อแม่จะเป๋นคนเป๋นคนเจ็บ ต๋ายแตนได้ มีอยู่สมัยนึ่ง เมินมาละ เกือบจะ 30 ปี๋มาเนี่ยกะ สมัยทัณฑสถานหญิง อยู่ก๋างเวียงเจียงใหม่เฮา มีโอกาสปาละอ่อนไปแอ่วในคอก คอกแม่ญิงนะ คอกแม่ญิง โอ้ กว่าจะเข้าได้ ศรัทธาเฮาต้านตังหลาย เข้ากำ 45 คน เข้าประตู๋ไปจั๊นตี้นึ่ง ยังบ่ตันเกิ่งเถิงเกิ่งก๋างกะ คนสุดท้ายเข้าหมดแล้วบ่ เขาฮับประตู๋ตังนอกท่อม ติดขะแจ๋ เฮาไปอยู่เกิ่งก๋างหั้นน่ะ พอครบแล้วบ่ เปิดประตู๋จั๊นตี้สอง เปิดประตู๋จั๊นตี้สอง บอกหื้อเฮาถอดสะปะ อันเป๋นโทรศัพท์กา อันเป๋นมีดคัตเตอร์กา เป๋นปากก๋า เป๋นขะแจ๋ เป๋นหยังอะ หื้อถอดใส่ช่อง มันมีเป๋นช่อง เป๋นช่อง เป๋นเบอร์ เป๋นเบอร์ ตั้งแต่เบอร์ 1 เถิงเบอร์ 50 60 อะ อันใดมีขะแจ๋ขำอยู่หั้น เฮาก็ถอดออก เปิดออก แล้วเอาใส่ในช่องนั้น ปิด แล้วเอาขะแจ๋ใส่ถุงเสื้อถุงผ้าเฮา เข้าไปแหมจั๊นนึ่ง พอป๊นจากจั๊นตี้ว่าเอาเข้าของไว้ ไปแหมจั๊นนึ่ง คนสุดท้าย คนตี้ 45 ป๊น เขาก็ปิดประตู๋ตังนอก ล็อกขะแจ๋ลูกบ่เล็กบ่เล่น ไปเถิงจั๊นตี้สี่ เถิงจะป๊นเข้าไปในปู้นได้ โอ้ ไปหันแล้วเกิดความสลดหดหู่ แต่ละกลุ่มแต่ละหมู่ แออัดยัดเยียดกั๋นอยู่ หมู่ตี้จ้างไปจ้างสาน จักตอกสานนั่นสานนี่ก็อยู่เหียกลุ่มนึ่ง หมู่ตี้จ้างหยิบผ้าก็อยู่เหียกลุ่มนึ่ง หมู่ตี้จ้างแป๋งดอกไม้ก็อยู่เหียกลุ่มนึ่ง ซุมใผซุมมันกั๋นตังหลาย ทีนี้พอเตียวก๋ายตี้จะไป เปิ้นฮ้องว่าอาคารโล่ง ห้องโถง ตี้เปิ้นจะบรรยายหื้อละอ่อนนักเรียนฟังว่าความเป๋นอยู่ภายในนี่เป๋นจาใดพ่อง ก็เตียวว่าจะผ่านไปโตยละอ่อน ป้อละอ่อนล่วงหน้าไปก่อน อุ๊ ได้ยินเสียง อ๋อ นิมนต์ตุ๊เจ้ามาหาอุ๊ยนี่กำเต๊อะ ก็เหลียวผ่อใผก็บ่มีไหน ใผก็บ่ตวยก้นเฮาสักคน โอ้ เหลียวไปหันตางข้าง เป๋นว่าแม่อุ๊ย ยกมือไหว้กะงอบกะงอบ ถามอุ๊ยเยียะใดกา อ๋อ ตุ๊เจ้ามาใก้ๆ เต๊อะ ขออี่แม่ได้ไหว้ได้กราบกำเต๊อะ ก็เลยยอบนั่งอู้เปิ้นว่า อี่แม่ อายุเต้าใดแล้วบ่าเดี่ยวนี้ แม่อุ๊ยบอก 75 75 นี่อี่แม่มาอยู่ในเนี่ย อี่แม่ต้องคดีหยังกา ตั๋วอี่แม่แต๊บ่มี ตุ๊เจ้า ฮับแตนลูก โอ้ อย่างใดฮับแตนลูกอี่แม่ ลองเล่าหื้อเฮาฟัง เปิ้นก็เล่าหื้อฟังว่า ลูกเนี่ย ไปตวยเปื้อน ไปสลัมขำกา ไปเซอตวยเปื้อนตวยฝูง ไปก้าหยูกก้ายา ถามว่านักก่ออุ๊ย ก็หลายอยู่ หลายอยู่ คำว่าหลายอยู่ของอุ๊ยนี่ก็คงจะนักหนาปาป้าน ปอควรเต๊อะ อุ๊ยก็ว่าหลายอยู่ ก็เลยว่า ละจะใดอุ๊ย ตี้ไปตี้มามันเป๋นจาใด เปิ้นก็เลยเล่าหื้อฟังว่า ลูกของอุ๊ยเนี่ย มันไปคบเปื้อน เปิ้นบ่ว่าลูกของเปิ้นลุ ลูกของเปิ้นบ่ดีนะ เปิ้นว่าลูกของเปิ้นเนี่ยไปคบเปื้อน และทีนี้มันเป๋นแม่ญิง ลูกอุ๊ยเนี่ยเป๋นแม่ญิง มันมีลูกน้อยอยู่คนนึ่ง ก็ผิดกั๋นตึงผัวมันละลูกน้อย หื้อมันเนี่ยได้เลี้ยงอยู่หั้นน่ะ แต่ทีนี้มีวันนึ่งมันไปกู้ไปเปื้อน ออกมาฮับกั๋นไป อุ๊ยก็บ่ฮู้ว่าจะไปไหน จะไปกระทำผิดกฎหมาย ตำรวจเข้าบ้านมาลุ่มๆ ปากั๋นมาค้นในห้องในหอมัน ปะใส่ยา ปะใส่ยา ทีนี้ตำรวจก็จะเอาไป อุ๊ยก็กึ๊ดใจ๋ว่า โห ถ้าเปิ้นเอาลูกกูไปแล้วใผจะมาเลี้ยงไอ้ตั๋วน้อยนี่ เลี้ยงหลาน นั่งกึ๊ดใจ๋ตกสะบึ้งสะเจิ่งจัดเมิน ก็เลยอู้จ๋ากับลูกว่า เอาอี้ลูก ไหนๆ อี่แม่ก็แก่ละ จะอยู่ก็หำบ่เมินละ หื้อมึงเลี้ยงลูกเลี้ยงเต้ามึงนี่เน่อ อันนี้อุ๊ยจะฮับแตนเหีย อุ๊ยจะฮับแตน พอเปิ้นสอบถามไปสอบถามมา แม่อุ๊ยยอมติดคอก ยอมติดคอกแตนลูก ก็ถามเปิ้นว่า บ่าเดี่ยวนี้อุ๊ยอายุ 75 ละ แล้วศาลเปิ้นตัดสินกี่ปี๋ หื้ออุ๊ยอยู่ในเนี่ย เปิ้นก็บอกว่า 25 ปี๋ ต้านตังหลายลองกึ๊ดใจ๋ผ่อเต๊อะ อายุ 75 จะต้องโต้ษ 25 ปี๋ มันจะได้ออก มันก็บ่ได้ออก มันก็จะเสี้ยงอายุข้างในหั้น นะเนี่ย ต๋ายแตนได้ ต๋ายแตนลูกได้ เนี่ยเป๋นคุณธรรมประก๋านตี้หก นะ ติดคอกแตน ต๋ายแตนได้เนี่ย ถ้าเยียะได้ตึงเยียะหมดป้อแม่ เพราะฉะนั้น หมู่ตี้เป๋นลูกเป๋นเต้าเนี่ย ขอหื้อกึ๊ดเถิงคุณธรรมหกประก๋านของแม่นี่ หมู่ตี้เป๋นแม่ลูกอ่อนก็เหมือนกั๋น แม่มือใหม่เนี่ย ก่ำลังมีลูกมีเต้าเนี่ย อย่าไปลืมว่าคุณธรรมของแม่หกประก๋านเนี่ย หนึ่ง อุ้มบ่หนัก สอง ฮักบ่ลวง สาม ห่วงบ่เลิก สี่ เบิกบ่คิด ห้า ผิดบ่แค้น หก ต๋ายแตนได้ หกประก๋านเนี่ย เป๋นคุณธรรมของแม่ ซึ่งต้านตังหลายตี้ก่ำลังมีลูกก็ดี ก็หื้อฮักษาคุณธรรมตึงหกประก๋านนี้ ในธรรมตะกี้ลูกเตวดาบอกว่า เฮาเยียะจาใดกับป้อกับแม่เนี่ย เฮาก็จะได้จานั้น เพราะฉะนั้น ใผตี้เกยเยียะเกยทำกับป้อกับแม่อย่างใดเนี่ย ก็กึ๊ดใจ๋ได้ใฝ่ใจ๋เติง ก็หื้อแป๋งข้าวตอกดอกไม้ น้ำข้าวมิ้นส้มป่อย ไปสุมาลาโต้ษแม่เหีย บ่ใจ้เยียะกับวันแม่นะ บางคนนี่แล้งหน้า มากับวันแม่ มาเถิงก็มากราบตี้ตักแม่ เอาดอกไม้เหียพวงนึ่ง แล้วก็ถ่ายฮูป พอถ่ายฮูปเสร็จก็ส่งไปหื้อคนอื่นผ่อ โอ้ เฮาผ่อแล้วเหมือนดูแม่เฮ้ย หมอนี่มันฮักลูกมันแต๊ แต๊ตี้ฮักแม่มันแต๊ แต๊ตี้จริงแล้วตี้ไหนได้ บ่เกยมาผ่อมายื้อมาใจ๋ เพราะฉะนั้นเมื่อป้อแม่ยังมีอยู่เนี่ย ต้านตังหลาย เปิ้นอยากกิ๋นหยัง ซื้อหื้อ เปิ้นใค่ไปไหน เอาไป เอาไป ใค่ใส่เสื้อผ้าอย่างใด ซื้อหื้อ เซาะหื้อ บ่มีก็หามมาก็เซาะ เหมือนอย่างตี้เมื่อเฮาน้อยๆ น่ะ เวลาเฮาใค่ได้หยัง ป้อแม่เซาะหาหื้อ อันนี้จื้อว่าตอบบุญแตนคุณป้อแม่ วันนี้เป๋นวันแม่แห่งชาติ เปิ้นอู้เปิ้นจ๋ากั๋นว่าวันตี้ 12 สิงหานี่เป๋นวันแม่แห่งชาติ ใผตี้มีแม่อยู่ก็หื้อปากั๋นไปหาป้อหาแม่ ไปยื้อไปใจ๋ ไปแอ่วไปแหวง เอาข้าวน้ำโภชนะอาหารของกิ๋นของว่า ไปกิ๋นตวยแม่สักคาบ บางคนนี่เอาไปจ้งแล้ว แม่ วันนี้วันแม่เน่อ ขอบคุณเน่อตี้แม่เลี้ยงเฮาใหญ่มานะ เอาส้มเขียวหวานเนี่ย เอาหยังเนี่ยไปละวางมาหั้นน่ะ อันนี้ถามว่าในสภาพจิตใจ๋แม่นะ ดีใจ๋ก่อ ดีใจ๋ตี้หันลูกหันเต้า แต่ป้อแม่ซ้ำจะดีใจ๋นักไปกว่านั้น ถ้าเฮาต้านตังหลายไปเยียะหำตำกิ๋น เลี้ยงดูสู่กั๋นในฐานะว่าวันเนี้ย ในโอกาสตี้ว่าวันเนี้ยเป๋นวันแม่ ในฐานะตี้แม่เฮายังมีจีวิตอยู่ ป้อเฮายังมีจีวิตอยู่ เอาข้าวเอาของกิ๋น ตำส้มตำหยังไปกิ๋นกั๋น เยียะกิ๋นกั๋นหั้น จ๋าลวงสุด หุงก็บ่เป๋น แก๋งก็บ่จ้าง ดังไฟก็บ่เป๋น เปิดแก๊สก็บ่เป๋นเนี่ย ซื้อตังนอกไป ซื้อตังนอกไป เปิ้นมีขายเปิ้นเลอะ มีขายเปิ้นเลอะ ข้าวก็บ่ต้องนึ่งก็ได้ สมัยนี้บ่ต้องนึ่งต้องหุง ออกไปแต๋มก๋างต้าก๋างตาง มันเขียนไว้ ข้าวเหนียว 25 ข้าวเหนียว 35 ข้าวเหนียว 45 ข้าวหุงก็มี ข้าวเหนียวก็มี จะกิ๋นข้าวหยังบ่าเดี่ยว บ่ต้องนึ่งต้องหยังสักอย่าง มันมีขายเปิ้นเลอะ ดังนั้นก็คือซื้อเอา ถ้าเฮาบ่เยียะบ่ทำ บ้านบ่นึ่งข้าวสักเตื้อ เฮาเยียะได้ ก็ไปซื้อเอาตังนอก ไปเลี้ยงดูสูจูป้อแม่ อะหยังพ่องตี้เปิ้นขาย ของกิ๋นของว่า มีตั้งแต่น้ำพริกเป๋นต้นไป แก๋งแคก็มี อะหยังก็มี เปิ้นตึงขายหมดบ่าเดี่ยว มีเปิ้นเลอะเปิ้นเต๋อ จะเอาอะหยัง จะกิ๋นอะหยัง บ้านเฮาเมืองเฮานี่ จ๋นค่ำจ๋นมืด ดึกดื่นเกิ่งคืน เซาะหาบ้าหากิ๋นได้อยู่ ถ้าเป๋นสมัยก่อนนี่บ่ได้สักอย่างอะ ค่ำมาแลงมา คว่ำหม้อข้าวหม้อแก๋งหมด ตึงบ่มีใผนึ่งข้าวหุงแก๋งหยังไว้ ข้าวตี้เหลือก็ปอหื้อหมา ก็หื้อหมาเหีย เสี้ยงกั๋นไป มันผูกก็ว่านึ่งหื้อใหม่ บ่าเดี่ยวนี้มีหมด ก็ปากั๋นซื้อไป ไปกิ๋นตวยป้อตวยแม่เหีย สักวันนึ่ง มันจะสักหมอกใดอะ นั่งตวยกั๋นเหียสักชั่วโมง อู้จ๋ากั๋นไป ถามไถ่กั๋นไป นี่เป๋นต้น ดังนั้น ก๋านไปเยี่ยมป้อเยี่ยมแม่นะ ต้านตังหลาย เปิ้นดีอกดีใจ๋ คนตี้เป๋นป้อเป๋นแม่นี่จะฮู้ดีว่า เวลาลูกเต้ามาหาเนี่ย เปิ้นดีอกดีใจ๋ปานใด ยกเว้น มันมีข้อยกเว้นนะ คนตี้ค่ำป้อค่ำแม่ บ่ใค่หันแหมก่อนนะ อู้หาจื้อมันก็ยังบ่ใค่ได้ยินแม้กระทั่งจื้อแหมซ้ำอะ ถ้าใผมาถามว่า เออ ไอ้นั่นมากา อี่นี่มากาเนี่ย จิตใจ๋ตี้ดีๆ อยู่ ม่วนๆ อยู่ ชื่นชมอยู่เนี่ย หดหู่ลงตันที เพราะกึ๊ดหาลูก จะไปถามหามันนี่หยัง มันบ่จะดีด้วย บางคนนี่กึ๊ดในใจ๋จะอี้ ดังนั้น ใผมีป้อมีแม่เนี่ย ก็ปากั๋นเลี้ยงดูสูจูเปิ้น จะไปเมาก้าครอบครัว ฝ่ายกู้เฝ้า หื้อกึ๊ดเถิงป้อแม่ ปิ๊กไปเอี่ยวบ้านเอี่ยวจอง นอกจากนั้น ต้านใดตี้ป้อแม่เสียจีวิตไปแล้ว ตะเมินน่ะ บ่ได้อยู่ก้ำจู บ่ได้อยู่เลี้ยงดูกั๋น เพราะเปิ้นมีกรรมตี้สร้างมาตะอะ ก็เลยเสี้ยงจีวิตไป วันนี้เป๋นวันอุโปสถศีล เดือน 11 เป็ง ต้านตังหลายก็ซื้อข้าว ซื้อของ ซื้อเครื่องกิ๋นครัวตานตังหลาย เอาไปตาน ตานหาป้อหาแม่ ตานตี้วัดตี้วา หรือจะซื้อเสื้อผ้าหื้อกับคนอนาถา คนยากไร้ แล้วก็ตั้งใจ๋เฮาว่าอุทิศส่วนบุญส่วนกุศลตี้หื้อเสื้อผ้าคนยากไร้เข็ญใจ๋นะ ขอบุญกุศลนี่ไปเถิงป้อเถิงแม่เฮาเน่อ ถ้าไปตานตี้วัด เป๋นอาหารก๋านกิ๋น เป๋นข้าวน้ำโภชนะอาหารนี่ก็กึ๊ดใจ๋ อธิษฐานอย่างเดียวกั๋น ว่าขอบุญกุศลนี่ไปเถิงป้อเถิงแม่ หื้อเปิ้นได้ป๊นตี้ยาก หื้อเปิ้นได้พรากตี้ตุ๊กข์เนี่ย อันนี้เถิงจะจื้อว่าเฮาได้ทำต๋ามกำสั่งสอนของพระพุทธเจ้า เพราะพระพุทธเจ้าสั่งสอนเวไนยสัตว์ตังหลายสามอย่าง นึ่ง หื้อตาน สอง ฮักษาศีล สาม เมตตาภาวนา พระพุทธเจ้าต๋นใดตี้มาเกิดในโลกนี้ อุบัติขึ้นมาในโลกนี้ ก็จะสั่งสอนเวไนยสัตว์อยู่สามอย่างกะเอี้ย หื้อตาน ฮักษาศีล เมตตาภาวนา หื้อตาน ฮักษาศีล เมตตาภาวนา อย่างเงี้ย เพราะฉะนั้น ก็หื้อต้านตังหลายได้กึ๊ดใจ๋ได้ใฝ่ใจ๋เติง หื้อตาน ฮักษาศีล เมตตาภาวนา ไปใจ๋ๆ แม้ว่าดวงวิญญาณของป้อแม่อยู่ไก๋ และเปิ้นไปสู่ภพภูมิตี้ดีละ อู้ง่ายๆ ไปเกิดตี้ใหม่ละ บ่สามารถจะมาฮับเอายังส่วนบุญตังหลายเหล่านี้ได้ละ บุญตังหลายเหล่านั้นก็จะปิ๊กไว้หว่ายหน้ามาเอาต้านตังหลาย ดังนั้น วันนี้ได้ใจ๊เวลาอู้จ๋ากับต้านตังหลายมา ก็หันว่าสมควรแก่เวลา ก็จะขอใจ๊พื้นตี้นี้ประชาสัมพันธ์ เอิ้นข่าวเป่าแหน่งานกุศลงานบุญ ด้วยว่าวันตี้ 13 14 สิงหาคมนี้ คณะศิษยานุศิษย์ ของต้านพระเดชพระคุณหลวงป้อพระครูพิทักษ์อรัญญวัฒน์ กำมูล ติฆปัญโญ เจ้าอาวาสวัดป่าฝาง ก็จะได้จัดงานทำบุญฉลองก๋าตั้งรองเจ้าคณะอำเภอดอยสะเก็ด และพัดยศรองเจ้าคณะอำเภอจั๊นเอก ของหลวงป้อ ตี้วัดป่าฝาง ซึ่งจะจัดงานขึ้นในวันตี้ 13 และก็ 14 สิงหาคมนี้นั้น ในวันตี้ 13 เนี่ย เวลาบ่าย 4 โมง ก็จะมีขบวนแห่ก๋าตั้งรองเจ้าคณะอำเภอดอยสะเก็ด แล้วก็พัดยศรองเจ้าคณะอำเภอดอยสะเก็ด พัดยศรองเจ้าคณะอำเภอจั๊นเอก แล้วก็เมื่อแห่ไปเถิงวัดป่าฝางเรียบร้อยแล้ว ในเวลา 19 นาฬิกา คือ 7 โมงเมื่อค่ำ ก็จะมีพิธีทักษิณานุปทาน อุทิศส่วนกุศลไปหาผู้มีพระคุณ อันมีอดีตต้านเจ้าอาวาสตึงสองต๋น แล้วก็ผู้มีพระคุณอันเป๋นป้อเป๋นแม่ เป๋นญาติปี้น้อง ผู้มีส่วนเกี่ยวข้อง ตลอดเถิงแก่วัดแก่วา ผู้ตี้มีคุณูปการต่อวัดต่อวา พระเจ้าพระสงฆ์ตึงหมดกั๋น 70 กว่ารูป ก็จะได้สวดพระพุทธมนต์มาติกา หลังจากนั้นก็จะได้กล่าวกำถวายประเคนไทยธรรม พระเจ้าพระสงฆ์ 70 กว่ารูปนี่ก็จะได้อนุโมทนา แล้วก็หื้อปอนแผ่เมตต๋า ก็เป๋นเสร็จพิธีในวันเสาร์ตี้ 13 วันพูกก็เนาะ วันนี้วันศุกร์อันนี้ วันศุกร์ตี้ 12 เพราะฉะนั้นเอาใหม่ วันพูกเวลาบ่าย 4 โมง วันพูกเนี้ยก็จะมีขบวนแห่ ตั้งขบวนแห่ก๋าตั้ง แห่พัดยศของรองเจ้าคณะอำเภอดอยสะเก็ด ตี้วัดป่าฝาง ต๋ำบลสง่าบ้าน อำเภอดอยสะเก็ด เวลา 7 โมงเมื่อค่ำก็จะมีพิธีทักษิณานุปทาน เมื่อค่ำก็จะมีแห่แหนแตนแต๊กั๋นอยู่ แล้ววันอาทิตย์ตี้ 14 สิงหาคม ซึ่งน่าจะเป๋นวันคล้ายวันเกิดของพระเดชพระคุณหลวงป้อตวย ตี้จะได้คณะศิษย์ จะได้อันศิษย์ จะได้ทำบุญสืบจะต๋า ฉลองก๋าตั้งรองเจ้าคณะอำเภอ ได้นิมนต์พระสงฆ์แหม 70 กว่ารูป 70 กว่ารูป ตึงหมดเนี่ย ตึง 2 วันเนี่ย นิมนต์พระเจ้าพระสงฆ์ 200 กว่ารูป มาโผดเมตต๋าฮับไตยตาน โดยเฉพาะวันอาทิตย์ตี้ 14 สิงหานี้ ตั้งแต่ 9 โมงเกิ่งเป๋นต้นไป ก็จะมีพิธีสงฆ์ พระเจ้าพระสงฆ์ก็จะได้มามุทิตาสักการะหลวงป้อ แล้วก็จะได้เจริญพระพุทธมนต์ สืบโหราจะต๋า โอกาสเลียนตานอะหยังหื้อเรียบร้อย 11 โมงเกิ่งก็จะได้ถวายภัตตาหารเพล แล้วก็เลี้ยงข้าวป๋าอาหารปี้น้องศรัทธาตังหลาย ใผตี้มีเจตนาจะนำเอาโฮงทานเอาไปตั้งเปื้อบริการผู้ตี้ไปฮ่วมงานก็เจิญจวนเน่อ เอาโฮงตานไปตั้ง เอาโฮงตานไปตั้ง จะเป๋นน้ำ เป๋นข้าวป๋าอาหาร เป๋นอย่างนี้ก็ได้ แล้วแต่เจตนาของต้านตังหลายตี้จะเอาไปฮ่วมออกโฮงทานในวันฮือ วันอาทิตย์ตี้ 14 ดังนั้นก็เจิญจวนต้านตังหลายเน่อ ไปฮ่วมกิ๋นฮอมตานตวยกั๋น ฮอมนักฮอมน้อยก็อย่างตุ๊ลุงยองว่าตะเกียะ เฮามีนักก็ฮอมนัก เฮามีน้อยก็ฮอมน้อย บ่มีเหลือแฮงหื้อไปเอาบ่าเอาแฮงไปจ้วยเปิ้น เอาบ่าเอาแฮงไปจ้วยเปิ้นเนาะ จ้วยยกหั้นยกนี่ โต๊ะตั่งมานั่งเก้าอี้ จ๋าหลวงสุดเนี่ย ไปจ้วยเปิ้นยกครัวกิ๋นครัวตานลงจากรถ รถโฮงทาน โฮงทานใดมา เปิ้นอยู่ตั๊ดใดเฮาก็